와 몇초 남았지? 4초! 뭐해? 태균? 삼성 페이는 맨날 쓰면서 이걸 몰랐어? 올리고 내리면 쇼핑이 있다니까? 삼패 쇼핑 상남자들이 사는 법 삼패 쇼핑 나랑 같이 쇼핑할래? 이거 봐봐 이거 너무 좋다? 이렇게 챙겨주는 거 쉽지 않지? 적립해줘, 할인해줘 다 챙겨줄게 이렇게까지 다 해주는데 어때? 너무 좋지? 남사친들이 사는 법 삼패 쇼핑 나랑 삼패 쇼핑할래? 누나 또 잊어버렸어요? 생각 안 나요? 나처럼 삼패 쇼핑 써요 누나 이거 화나면 다 된대요 간편하게 로그인하면 끝! 알겠죠? 연어남들이 사는 법 삼패 쇼핑 누나 나랑 쇼핑할래? 삼패 쇼핑할래? 삼패 쇼핑할래? 삼패 쇼핑할래?